Ok, nó trục quê bà. No, no. Tí vô thì mình bảo. Không mà, tí bình, tí vô thì mình bảo. Quý bà đây. Lâu quá mà không nào. ช่วยอ่ะช่วยอ่ะยังงงด้วยนะแล้วว่ามาครับเนี่ยตะเว้ยเนี่ยเตี่ยวก็ไปไหนวะบ่าตะเว้ยเฮ้ยตะบี้หน่อยสิดูว่าว้าวบ่าเอ๊ะมีมีแล่นเปียวลูกอย่าจองลงอ่ะบ่าว้าวบ่าเอ๊ะตะตอก้อนหนูตีซาไปดูดูก่อน เนี่ยตัวก้อนเนี่ยตัวก้อนนี่ก็ไลน์นี่ก็ก็ลงรู้อยู่จ้ะโอเคดูว่ามาอ่ะโอเคตะบี้ว่ามาครับเนี่ย โอเคก้อนเลยเจื้อซูบากูรู้อีอาเป็นกูเจื้อซูบางบายมามาโหรู้เป็ดเนี่ยเนี่ยเนี่ยงาบายมาเราตองกูอ่ะกูตะเป้ไหนวะพี่ตะเป้แค่กั่นก้อนเนี่ยหลุดเปล่ามาดูแลน้องนี่ผิดผู้มาเลยตีจ่าวันดูตรงดิเนี่ยบาเนี่ยตองยอกก็ไม่มาหรอกโอเค ตะดีว่ามาครับเนี่ยอ่ะมาเว้ยแม่น้าซุบตะดีว่ามาเฮ้ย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 
ဒီကမှာလာခဲ့မယ်ခေါ်မှာဘူးကြီးမှာငညီပြေးဧည့်တွေတော့လာလို့ရမယ်ခဏလောက်ပဲရမှာပေါ့ရွာတဲ့ကျတော့ဧည့်တွေရောက်လို့ကျင်းပြောရမှာဥက္ခရမင်းမရတော့ဘူးလက်မခံတော့ဘူးအဲ့ဒါကြောင့်မလို့နော်ညီကြဲတော့မင်းယောဂဖြစ်ငါရမယ်တစ်နှစ်လုံးနေလေရခိုးသွားမှာကြပါတယ်စားပစ်ကကောင်းလုံးအားကြီးရတယ်လားဟုတ်ကဲ့ခိုးသွားမှာခင်ဗျအမတ်ไปวามาครับเนี่ยอำนาจมิงลาบาฟ้าเลยครับเนี่ยมิงลาบาตัวนี้ฉันเอากูเลยเนาะเปี่ยวเนี่ยฉันเอาอาไปได้ตัวนี้เน่ฉันเลยไม่ล้วนน่ะจ้ะพี่5 1ฉันหนีได้ยัวเลยพวกทั่วๆบีอ่ะดีกว่าเนาะดีกว่าทั่วๆบี1 5บาโอเค5 1มาครับเนี่ย3ยอดกว่า5มัดเดี๋ยวจ้างนี่เดี๋ยว3ยอดมันไม่เข้าเลยเฮ้ยๆๆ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 
เอ้ยนี่ดิลาแกลาแกนะกูเองมันมินลาอาเตนเนี่ยตัวเราอะลูกเราห้ามอยู่งบาดีมาแค่เนี่ยนี่เตโดต้องเตโดอะลูกอีจิเว้ยเฮ้ยเอามาโคมราไว้ชี้เลยเฮ้ยเนี่ยดิ25บาทนะดูไฟบ่ครับเนี่ยว้าคงเนี่ยอาไว้ซิล่ะลุกไปอ่ะเอ้ยเอ้ยดีไฟบ่ดีไฟบ่ครับเนี่ยอบานเนี่ยก้าวเนี่ยครับเนี่ยโฟร์ไฟบาร์โอเคโฟร์ไฟบาร์ครับเนี่ยอามามีลาบาร์พี่นะครับหาๆเนี่ยประเภทเลยกู
ชาวดิตะปู่ไหนช่วยยะฮะตัวไม่จ่องเลยครับโอเคจีนายไม่ขับบุรีโหบักก็ตองอย่างย้ายแม่อเปียวมา2000 3000ก็เลยชะเลยนะครับแต่ว่า2000 2000สรุปรู้เลยเดี๋ยวเจอบูเท่าล่ะเอาไป5 4บาเอ้10 4บาครับจ้าว10 4บาครับฮะ7 4บาครับ7 4บามาไปอาเบ7 4มาทําไมตะปวยไหนนะครับเนี่ย2000ตะปวยหอบปวยไหนนะครับเนี่ยประถมปอยหอบเนี่ยก็ไปไหนวะบาดครับเนี่ยอู้ดูเว4 7มาอะปายอ่ะ4 3รอบก็7มาครับเนี่ยไฟ7มาธรรมะป่วยก็ไปไหนมานะครับเนี่ย7 5บาอัพสมาร์ทนี่ตลอดก้องเลยอุบัติเนเน่จ้องเลยสิงกะละเอ๊ะมาทําคําเลยจ้องหน้าเลยยังก็มาตุยออกมาโอเคตุยมั้ยธรรมะป่วยก็ไปไหนมาครับเนี่ยไฟ7มาครับเนี่ยเซเว่น5บาครับเนี่ยจนตักอ่ะง้าวนี่ดิ2ป้วยสิลุ้นมีแล้วยาโดทอดดีบาเลยมันสิได้ไม่เสร็จซิมวยไม่ผิดหรอกไอ้5บาไอ้4บาครับเนี่ยไอ้5บาไอ้5บาเฮ้ยโดดๆๆๆไปแบบมีกันมาป้องเลยโอเคครับเนี่ยไป8บาสิ8บาครับเนี่ยอ่ะโอเคงาป้าอันไหนอ่ะนี่ครับครับติดตัวไว้ไหนไหนเซเว่นไอ้บาไอ้เซเว่นเฮ้ยตัวนั้นล้นแกไงโอ้ล่ะกูก็มีมีล่ะไอ้7มาวอริไปเพลย์ไอ้7มาโอราโอราเลยโอเคเดี๋ยวเอาไปย้ายไม่เอาอีกทีก็ได้ป่าวย้ายหน่อยก็จ๋าอ่ะยูเลยถ้าเซเว่นมา
seven လက်ပါအာသားရောကြီးနေရရှင်းမွဲရဟုတ်ကဲ့ခွေကျွန်တော်လဲမှာရှင်းမွဲလက်စဲရဲမှာနော်ညကြီးပေါ့မှာမှာရိုးရိုးနဲ့ပြစ်လေကြာပါဝါရိုက်တော့မာမမျိုး17 17မှာ Okay 17မှာကိုရောကျွန်တော်ပြိတ္တတွေနဲဝါ1900ပါရှိမေပလေးအောင်သူတို့လေးမကောင်းလားတခါပြောလာလိုက်မကောင်းဘူးဆွမ်းနာလုံးလေးကမကောင်းလားပြောတော့အေးကိုရက်ထိုးပြီးလေအေးဆွမ်းနာအေးသူကအော်ပြီးကောင်းကြောင်ရတယ်အေးအေးနင်းမှန်တယ်လို့မဟုတ်ဘူးတော့တခါပြောလာလို့ဟုတ်ကောင်းဟဲ့ရမယ်အမလီကြီးမင်းကပါတခါပြောလာလိုက်ဝမ်းဆေးမင်းပါခင်ဗျအမအေးဟုတ်ကဲ့ပေါင်းနဲ့ဖမ်းမယ်လို့ဒီကနေ့ဖမ်းပါတယ်ခင်ဗျဟုတ်ပြီ7ဒါပြောလို့မရဘူးဒီပွဲရ7 1ဆိုပေမဲ့ငပားလည်းကောင်းတယ်မာရမာတို့လေးဟုတ်ကောင်းတာစမတ်ကပူကောင်းတာကောင်းတာတက်ချင်းကြတော့ဟုတ်ကဲ့7မှာကိုမဲရိုးရိုးကြီးငပနိုင်နေဒူဒူကိုမဲဒါလည်းကိုမဲမခက်ဘူးလားမသိပါဘူးကျွန်တော်ဆရာလူရောလူလူအောင်ယောက်ကြီးယူရောကသူကောင်းနေရမသိဘူးလို့ပြောလာအောင်သူကောင်းစောက်ယူရောကြီးမဲပြောလို့မရဘူးဟုတ်လားသူပြေးတဲ့ချိန်နဲ့တတ်မှတ်လာတယ်ဒါတော်လေးပြန်ထားဟုတ်ကဲ့ဒါကျွန်တော်ယောက်ကျွန်တော်လည်းအားပေးရမို့ကျွန်တော်ယောက်ဆိုတော့เอ้ยเฮ้ยเฮ้ยอีเซเว่นมาครับอีเซเว่นมาဟုတ်တယ်ကိုကြီးသူတို့ရွာမှာဆို2000 3000 3000ပဲအခု3000 3000ပဲလေးကိုရနော်အဲဒါကြောင့်မလို့ခဏပွဲငပိုင်နိုင်သွားတယ်နောက်နေ့ဒီပွဲပြန်တွေ့ရအောင်မလို့အသေးကြောက်ပါ27မှာเอ้ย72ပါခင်ဗျာ72ပါခင်ဗျာအဲ့ဒါလည်းမှောင်မိုင်းတဲ့ຢာလေးကိုရောက်နေပြီဟွာကြီးမကတော့ဒီပြီးတော့ကျွန်တော်အကုန်လုံးပြရပါပါဒီ7မှာပြောက်ခွာလိုက်တာဘရုံကြီးတော့ခွာလာဘရုံကြီးပြတ်ပြီးသားကဘလောက်ကြီးလဲ2,000အမကြီးဆွမ်းနာငါပိုင်တပွဲနိုင်ပြီအကွာငါပိုင်အမအောက်ရောက်နေ72ငါမှတ်ကွာလာနော်72ပါမကွာတော့ကွာတယ်ခင်ဗျကြည့်ရောကြည့်ရလားမလဲလွတ်လာလဲလမ်းကမကောင်းလားဟုတ်ကဲ့82ပါမြေကြီးပေါ်မှာလို့ပြောနေရတော့ပြောလို့မရအောင်နော်အဲ့ဒါတော့ဒီနေ့လည်းဖြစ်သွားတဲ့ရှင်းပွဲဒီပွဲဝါအဲ့လိုမပင်းနဲ့အဲ့လိုမပင်းနဲ့နိုင်တူအကျွေးကျွေးမင်းစမလေးနည်းနည်းပေးဆော့ရစမကပေးဆော့လို့ပါနဲ့နိုင်တူပါခင်ဗျဆော့ပြုတ်ပေးဆော့အမဆော့တယ်အမဆုံးပဲအဲ့လည်းဆုံးပဲဒီနိုင်မှာလူလေးပြီးဆော့လာဟုတ်တယ်ဟုတ်တယ်ကိုသူကဘေးတက်ခမခါကိုကြောင်းမှာပဲဖြတ်ကြဒါတော့2,000မှာဘေးကအကုန်လုံးပြိတက်တွေလောင်းမရတရားကို1,000လို့ပေါ့ဒီဘဝကျွန်တော်ပဲကောက်နိုင်တယ်ကျွန်တော်တော့ကောက်နေတယ်မရှိဘူးဒီဘဝအဲ့လိုပြိတက်တွေအိတ်ကုန်အလုံးလုံးကြတာဘာလို့
2 night มาอ่ะมีล่ะเนาะเดี๋ยวต่อมา2 night 2 night 2 night ตรงนั้นเด้อ2 night ครับเฮ้ยพอดิหายดูอ่ำจี12มายิงกันเนี่ยเล็ดๆน้องนี่กูโอเคโอเคกันมั้ยนายดูว่าเออเว้นน่ะไปน่ะตองมานายมาโอเคจี้เดี๋ยวเจซุบากูยไม่จี้อกูเดี๋ยวเจซุบาแล้วพี่เนี่ยเราเปิ้ลเลยไลน์อ่ะฟอลโลว์เลยเลิกไปบ่าเนาะไลน์อ่ะฟอลโลว์เลยเลิกไปบ่าแชร์ไปหาบ่าจ้าเอาละมันเล่นน่ะจ่าอยู่ห่มนายซื้อเนี่ยมันเล่นน่ะจ่าแล้วไอ้อาจารย์หมด73มา9มาป่ะมันเล่นน่ะจ่าแล้วจี้เมย์ดูอ่ะเปี่ยวก่อนเลยจนกูห่มนายมาครับเนี่ยฮัลโหลมาดีมาแล้วไม่มาแล้วครับนายห่มป่ะมันไปอ่ะซาฟิตรอบไปยามากูกูแล้ว3รอบเดียวขั้นเนี่ย2ปวยเผ็ดว่ะสิจ้าสิจ้าเสียเลียยังกองมากูถ้ายังกองมาหมดไอ้กะจอกแล้วหอบป่ะนี่มันไม่พอดีอ่ะเจ๊ยะไอ้บาไอ้บาตาเลวีลุလက်ဟုတ်ပါခင်ဗျအတိကောင်းနေပွဲပွဲမြင်တွေ့နေပါပြီတန်လေးလုံးဝင်နေပြီဘောလုံးကြီးညာကြာဘောလုံးကြီးညာလေโอเควาဟုတ်ကိုရောက်တော့မယ်ခင်ဗျဝေးပါတယ်ဖောင်းပါတယ်ကျွေးဝါဟုတ်ပါဟေးဟေးဟေးအပေးလိုက်ပါဦးဝါဟုတ်ပါခင်ဗျမမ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 ကျေးရလို့ရမယ်လို့ဟုတ်ကဲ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